कार्यकर्त अभीष्ट मेरे पाड़ेर रेबल अभ्यर्थि बरिपार गिड्डी ईश्वरी नियोजकवर्गनी मंडल मुख्य नेतृत्व भविष्य कार्याचरण सवेश रेबल बरिदा कार्यकर्त तीर्मा पार्टी की एम द्रोहम चसानो का टिकट दक्ले गिड्डी ईश्वरी तन गेल खाएमसा मो व्यक्ति की टिकट इच्छारू आवेदन चार रेबल अभ्यर्थि बरिक दिग्त तनक कार्यकर्त अडगा उ गिड्डी ईश्वरी कोनसीम जिला मुम्मडि वरंलो एम्मेल्ये पोन्नाड सतीश अध्यक्षतन वैसीपी नियोजकवर्ग विस्तृत स्थाई समावेशं निर्वहिंचारु बूत स्थायिलो कार्यकर्तलु नेतलु कष्टपडि पनिचेयालनि कोरारु एम्मेल्ये पोन्नाड विपक्षाल असत्य प्रचारान्नि तिप्पिकोट्टालनि पिलुपुनिच्चारु मुम्मडि वरंलो तामु डब्बु पंचुतू पलुवुरु नेतलनु पार्टीलो चेर्चुकुन्नट्लु टीडीपी चेस्तुन्न दुष्प्रचारान्नि खंडिंचारु असत्य प्रचारान्नि अंते धीटुगा तिप्पिकोट्टालनि सूचिंचारु कार्यकर्तलु नेतलु ग्राम स्थायिलो इंटिंटिकि तिरिगि प्रभुत्व संक्षेमान्नि विवरिंचालनि पिलुपुनिच्चारु अल्लूर जिला रंपचोड़वरम एन्निकल शंखारावाने पूरिंचारु अरकु उम्मडी एंपी अभ्यर्थि कोत्तपल्ली गीता सीतपल्ली बापनम्म तल्ली आलयंलो पूजलु चेसी भारी रोड षोलो पाल्गोन्नारु र्याली की टीडीपी जनसेना बीजेपी कार्यकर्तलु वंदनादिगा हाजरयारु तन राजकीय जीवितं मोदलैंदी रंपचोड़वरंलोने अन्नारु कोत्तपल्ली गीता वैसीपी हयंलो गिरिजनुलु अणिचिवेतकु गुरयारनि प्रश्निंचेंदुकु बयटिकि रालेनि स्थितिलो उन्नारन्नारु वैसीपी रंपचोड़वरानि हत्या राजकीयालकु अड्डागा मार्चिंदनि आरोपिंचारु खम्मम लोकसभा अभ्यर्थि एंपी अभ्यर्थि एंपिक कांग्रेस अधिष्ठानानिकि की तलनोप्पिगा मारिंदि तम कुटुंब सभ्युलकु टिकेट इव्वालंटू मंत्रुलु भट्टी पोंगुलेटि तुम्मल पट्टुपट्टू उंडटंतो अभ्यर्थि प्रकटन आलस्यमवुतोंदि मरोवैपु रोजुको कोत्त पेरु तेरपैकि वस्तुंडटंतो कार्यकर्तलु गंदरगोळानिकि गुरवुतुन्नारु ఈ నేపథ్యంలో నేతల మధ్య సయోధ్యకు అధిష్టానం దీపాదాస్ మున్షిని రంగంలోకి దింపింది మంత్రుల కుటుంబ సభ్యులు కాకుండా వేరే జిల్లాల నేతల పేర్లు పరిశీలిస్తున్నారు ఈ నెల 18న ఎన్నికల నోటిఫికేషన్ వస్తున్న నేపథ్యంలో ఇప్పటికే అభ్యర్థిపై క్లారిటీ రాకపోవడంతో కార్యకర్తలు ఆందోళన చెందుతున్నారు జనగామ జిల్లా స్టేషన్ కన్పూర్ కాంగ్రెస్ లో గ్రూప్ వార్ నడుస్తోంది కడియం శ్రీహరి సింగాపురం ఇంద్ర వర్గేలు వాగ్వాదానికి దిగారు కార్యకర్తల్ని పార్టీలో చేర్చుకునే సమయంలో ఇరు వర్గాల మధ్య వివాదం చెలరేగింది बीआरएस नीचे कांग्रेस नेतल फ्लेक्सी कांग्रेस कार्यकर्त चिंपेशारु लिंगाल घनपुर मंडल कार्यकर्त विस्तृत स्थाई समावेश साक्षिगा कांग्रेस वर्ग विभेद बैठपड़ाई कड़ियम श्रीहरि काव्य को व्यतिरेक इंदिरा अनुचर निनादालु चेशारु श्रीहरि कैडर ने पार्टी चेर्चुकोद्दंटू डिमांड चेशारु बीजेपी तेलंगाणा चीफ किशन रेड्डी एन्निकल प्रचारंलो दूसुकुपोतुन्नारु किशन रेड्डी प्रचारानिकि अडुगडुगुना जनं नीराजनं पलुकुतुन्नारु कासेपटि क्रितमे अंबर्पेटलो ज्योतिराव पूले विग्रहानिकि पूलमाल वेसि प्रचारं प्रारंभिंचारु महिळलु किशन रेड्डिकि हारतुलु इच्चि स्वागतं पलिकारु मुशीराबाद मीदुगा गांधीनगर कवाडिगूड बागंबर्पेट डिविजनलो प्रचारं चेस्तुन्नारु वरंगल जिल्लालो अन्नी पार्टीलु एन्निकल प्रचारंलो दूसुकुपोतुन्नायि बीआरएस नुंचि बीजेपीलोकि चेरिन आरूरि रमेश विनूत्न प्रचारंतो ओटर्लनि प्रसन्नं चेसुकुने पनिलो उन्नारु खिला वरंगल ओल्ड सिटी वॉकर्स तो ममेकमयार वारतो कलिसि क्रिकेट आडुतू योगा चेस्तू ओट्लनु अभ्यर्थिंचारु తెలుగు రాష్ట్రాలతో పాటు దేశవ్యాప్తంగా రంజాన్ పండుగను ఘనంగా జరుపుకుంటున్నారు ముస్లింలు ఈద్గాలు మసీదులకు భారీగా తరలివెళ్లి ప్రార్థనలు చేస్తున్నారు చిన్నారులు సంప్రదాయ వస్త్రధారణలో అలైబలై తీసుకున్నారు రంజాన్ ప్రార్థనల కోసం హైదరాబాద్లో ప్రత్యేక ఏర్పాట్లు చేశారు మీరాలం హాకీ గ్రౌండ్ మాసబ్ ట్యాంక్ పరిసరాల్లో ట్రాఫిక్ ఆంక్షలు విధించారు అవాంఛనీయ ఘటనలు జరగకుండా బందోబస్తు ఏర్పాటు చేశారు పోలీసులు ముస్లింలకు మాజీ మంత్రి కేటీఆర్ రంజాన్ శుభాకాంక్షలు తెలిపారు ముస్లింలకు రంజాన్ శుభాకాంక్షలు చెప్పారు ఏపీ సీఎం జగన్ దీక్షలు ఉపవాసాలు దైవారాధన దాన ధర్మాలు చెడుని త్యజించడం వంటి గొప్ప కార్యాలకు రంజాన్ ప్రతీక అన్నారు పండుగను ప్రశాంతంగా జరుపుకోవాలని కోరారు మానవాళికి హితాన్ని బోధించే రంజాన్ పండుగ మత సామరస్యానికి ప్రతీకగా అభివర్ణించారు కఠిన ఉపవాస దీక్షల అనంతరం పండుగ జరుపుకుంటున్న ముస్లింలకు అల్లా దీవెనలతో అంతా మంచి జరగాలని ఆకాంక్షించారు रंजान पंडुग वेळ वरंगल जिल्ला व्याप्तंगा ईद्गालु मसीदुल दग्गर भद्रत पेंचारु पोलीसुलु प्रार्थनलु जरिगे पलु प्रांताल्लो प्रत्येक एर्पाट्लु चेशारु नगरंलो ट्राफिक आंक्षलु अमलु चेस्तुन्नारु मट्टिवाड हनुमकोंड बोक्कलगड्ड प्रांताल्लो एर्पाट्लु परिशीलिंचारु पोलीस कमिषनर ముస్లింలు పండుగను ప్రశాంతంగా జరుపుకోవాలని సూచించారు శ్రీశైలంలో 5 రోజుల పాటు జరిగిన ఉగాది మహోత్సవాలు ఘనంగా ముగిసాయి ఉత్సవాల ముగింపులో భాగంగా బ్రహ్మరంభికాదేవి నిజరూప అలంకారంలో భక్తులకు దర్శనమిచ్చారు ఆలయంలో ఏర్పాటు చేసిన ప్రత్యేక వేదికపై కొలువుదీరిన అమ్మవారిని దర్శించుకునేందుకు భక్తులు భారీగా తరలివచ్చారు అనంతరం శ్రీ స్వామి అమ్మవార్ల ఉత్సవ మూర్తులకు బాజా భజంత్రీల నడుమ ఆలయ ప్రాకారోత్సవం చేశారు
మేమంతా సిద్ధం పేరుతో ఏపీ సీఎం జగన్ సాగిస్తున్న బస్ యాత్రకు కాస్త బ్రేక్ ఇచ్చారు. రంజాన్ పండుగ సందర్భంగా యాత్రకి వాళ్ళ తాత్కాలిక విరామం ప్రకటించారు. ప్రస్తుతం సీఎం జగన్ గుంటూరు జిల్లా సత్తెనపల్లి నియోజకవర్గం దూళిపాళలో ఉన్నారు. ఉమ్మడి గుంటూరు జిల్లా నేతలతో ప్రత్యేకంగా సమావేశమయ్యేందుకు రెడీ అయ్యారు. ఎన్నికల్లో అనుసరించాల్సిన వ్యూహంపై నేతలకు దిశానిర్దేశం చేస్తారు. టీడీపీ చీఫ్ జనసేన అధినేత పవన్ ఇవాళ ఉమ్మడిగా ఎన్నికల ప్రచారానికి సిద్ధమయ్యారు. పి గన్నవరం అమలాపురంలో కలిసి ప్రచారం చేస్తారు. ప్రచారంలో భాగంగా టికెట్ దక్కక మనస్తాపం చెందిన నేతలతో ప్రత్యేకంగా భేటీ అయ్యే అవకాశం ఉంది. వారిని బుజ్జగించి దారికి తెచ్చుకునేందుకే ఈ ఉమ్మడి ప్రచారానికి సిద్ధమైనట్టుగా తెలుస్తోంది. మరోవైపు చంద్రబాబు పవన్ సంయుక్తంగా ప్రచారానికి వస్తుండటంతో ఆయా పార్టీల కార్యకర్తల్లో జోష్ కనిపిస్తోంది. తూర్పుగోదావరి జిల్లా అనపర్తిలో బీజేపీ ఎన్నికల ప్రచారాన్ని ప్రారంభించింది. నల్లమల్లి రామకృష్ణారెడ్డిని టీడీపీ అభ్యర్థిగా ప్రకటించకపోవడంతో ప్రచారం మొదలుపెట్టింది. వైసీపీ ఓటమి కూటమి లక్ష్యమన్నారు బీజేపీ అభ్యర్థి శివరామకృష్ణరాజు. రామకృష్ణారెడ్డిని టీడీపీ అభ్యర్థిగా ప్రకటిస్తే సహకరిస్తారని కూడా స్పష్టం చేశారు. మరోవైపు బిక్కవోలులో ఎన్నికల ప్రచారానికి వచ్చిన శివరామకృష్ణరాజును టీడీపీ కార్యకర్తలు అడ్డుకున్నారు. నామినేషన్ దాఖలు చేసే వరకు టీడీపీ కండువా కప్పుకోవద్దంటూ శివరామకృష్ణరాజుతో వాగ్వాదానికి దిగారు. దీంతో చేసేదేం లేక ఆయన మెడలోంచి టీడీపీ కండువా తీసేశారు. కాంగ్రెస్ ఎంఐఎం తో పాటు తెలంగాణకు వ్యతిరేకంగా ఉన్న వారంతా తమకు ప్రత్యర్థులే అన్నారు బీజేపీ ఎంపీ అభ్యర్థి మాధవిలత. రజాకార్ల సిద్ధాంతమే ఎంఐఎం సిద్ధాంతంగా తాము భావిస్తున్నట్లుగా చెప్పారు. హిందువులను ముస్లింలుగా మార్చి చివరికి ముస్లింలను కూడా మోసం చేస్తున్న పార్టీ ఎంఐఎం అన్నారు మాధవిలత. రాముడిని దూషించి బతుకమ్మను తెలంగాణ ఆడపడుచులను అవమానించిన రజాకార్ల పార్టీతో కాంగ్రెస్ ఎలా జట్టు కడుతుందని ప్రశ్నించారు. ఎవరు ఎన్ని కుట్రలు చేసినా తాను అసదుద్దీన్ పై లక్షన్నర ఓట్ల మెజార్టీతో గెలుస్తారని ధీమాగా చెప్పారు. కొమరంభీం జిల్లాలో మదగజం ఇద్దరు రైతుల ఉసురు తీయడం మర్చిపోకముందే మరో ఏనుగు సంచారం స్థానికుల్ని హడలెత్తిస్తోంది. ఏనుగు సంచరిస్తుందన్న స్థానికుల ఫిర్యాదుతో అటవీ శాఖ అధికారులు అలర్ట్ అయ్యారు. చింతలమానేపల్లి మండలం బిందా ప్రాణహిత సరిహద్దు గ్రామాల్లో ఏనుగు సంచారం అంటూ ప్రచారం సాగడంతో ఊరూరంతా దరువు దప్పువేయించారు. ఇక ఏనుగు ఆచూకీని గుర్తించేందుకు 10 మంది బృందాన్ని రంగులోకించారు. ఏనుగు పాదముద్రలు లేకపోవడంతో అసత్య ప్రచారంగా తేల్చారు ఫారెస్ట్ అధికారులు. ములుగు జిల్లా అడవుల్లో కాచిచ్చు చెలరేగింది. వెంకటాపురం మండలం ముకునూరుపాలెం అటవీ ప్రాంతంలో 10 ఎకరాల్లో అడవి మంటలకు ఆహుతవుతోంది. మంటలు గ్రామాల వైపు విస్తరిస్తుండటంతో స్థానికులు భయంతో గడుపుతున్నారు. అడవి సమీపంలోని జామాయిల తోటల వరకు విస్తరించిన మంటలను గ్రామస్తుల సాయంతో ఆర్పిస్తున్నారు ఫారెస్ట్ అధికారులు. విశాఖలో ఎస్పీఎఫ్ కానిస్టేబుల్ శంకర్రావు ఆత్మహత్య చేసుకున్నాడు. తన గన్తో కాల్చుకుని ప్రాణాలు తీసుకున్నాడు. తెల్లవారుజామున 5 గంటలకు డ్యూటీకి వెళ్లిన శంకర్రావు తన దగ్గరున్న ఎస్ఎల్ఆర్ గన్తో కాల్చుకున్నట్లుగా పోలీసులు ధృవీకరించారు. ద్వారకా పరిధిలో జరిగిన ఘటనపై దర్యాప్తు ముమ్మరం చేశారు. కానిస్టేబుల్ మృతితో ఆయన భార్య కన్నీరు మున్నీరుగా రోధించారు. కర్నూలు జిల్లా చిన్నటేకూరులో 15 మంది చిన్నారులకు కరెంట్ షాక్ తగిలింది. ఉగాది పండుగ నాడు ప్రభ లాగుతుండగా కరెంటు తీగలు తగలడంతో ఆసుపత్రిలో పిల్లలంతా చికిత్స పొందుతున్నారు. ప్రస్తుతం గాయాల పాలైన పిల్లలను అన్ని పార్టీల నేతలు ఆసుపత్రికి వెళ్లి పరామర్శిస్తున్నారు. భారత్ చైనా మధ్య శాంతియుత సంబంధాలు ఈ రెండు దేశాలకే కాదు ప్రపంచానికే కీలకమన్నారు ప్రధాని నరేంద్ర మోదీ. సరిహద్దు అంశంలో ఇరు దేశాల మధ్య నెలకొన్న ప్రతిష్టంభన చర్చల ద్వారా పరిష్కారమవుతుందని ఆశిస్తున్నా అన్నారు. మరోవైపు భారత్ ఎదుగుదలను ఎవరూ ఆపలేరన్నారు మోదీ. భారత ఆర్థిక వ్యవస్థ దూసుకొడుతోందని దౌత్యపరంగా శాస్త్రీయంగా సైనిక పరంగా ఎదుగుదలను భారత్ ను సూపర్ పవర్ గా నిలబెడుతుంది అన్నారు. ఇలాన్ మస్క్ తో ప్రధాని మోదీ భేటీ కాబోతున్నారు. భారత్ పర్యటనకు వస్తున్న మస్క్ పెట్టుబడులపై ఈ నెల 22న ప్రధానితో సమావేశమవుతారు. 16,000 కోట్ల పెట్టుబడులు పెట్టేందుకు ఇలాన్ మస్క్ ఇప్పటికే సిద్ధంగా ఉన్నారు. భారత్ లో టెస్లా ఈవీ లాంచింగ్ తో పాటుగా పలు ప్రాజెక్టులపై కూడా చర్చిస్తారు. కేరళలో కాంగ్రెస్ పార్టీ నేతలు ప్రచారాన్ని ముమ్మరం చేశారు. అలపిలో కేసీ వేణుగోపాల్ క్యాంపెయిన్ నిర్వహించారు. కాంగ్రెస్ వల్లే దేశంలో అభివృద్ధి సాధ్యం ఉన్నారు. అటు కాంగ్రెస్ కార్యకర్తలు ఈ సందర్భంగా ర్యాలీ నిర్వహించారు. ఓపెన్ టాప్ జీప్ పై తిరుగుతూ స్థానికుల సమస్యలు అడిగి తెలుసుకున్నారు కేసీ వేణుగోపాల్. మనీ లాండరింగ్ కేసులో కాంగ్రెస్ పార్టీ ఆధ్వర్యంలోని నేషనల్ హెరాల్డ్ పత్రిక ఇతర సంస్థలకు చెందిన 752 కోట్ల ఆస్తులను ఈడీ జప్తు చేయడాన్ని పీఎంఎల్ఏ సమర్థించింది. ఈడీ అటాచ్ చేసిన చెరాస్తులు ఈక్విటీ వాటాలు మనీ లాండరింగ్ కు సంబంధించినవని పేర్కొంది. గతేడాది నవంబర్ లో ఈడీ ఈ ఆస్తులను అటాచ్ చేసింది. ఔరంగాబాద్ లో జరిగిన తేజస్వి యాదవ్ మీటింగ్ లో ఉద్రిక్తత చోటు చేసుకుంది. కార్యకర్తలు టీ షర్ట్ల కోసం కొట్టుకున్నారు. ఎవరికి వారే టీ షర్ట్లను ఎత్తుకెళ్లారు. అటు కుర్చీలు విరగొట్టారు. దీంతో మీటింగ్ జరిగిన ప్రదేశంలో విరిగిన కుర్చీలే ఎక్కువగా దర్శనమిచ్చాయి. దీంతో మీటింగ్ ను కొద్దిసేపు ఆపేసి కార్యకర్తల మధ్య గొడవను సద్దుమణిగేలా చేశారు.
హిమాచల్ ప్రదేశ్ లోని సిమ్లాలో డ్రగ్స్ దందా కలకలం రేపుతోంది. డ్రగ్స్ కేసులో 5 గుని అరెస్ట్ చేశారు పోలీసులు. సిమ్లాలో మత్తు దందాకు చెక్ పెడతామని తెలిపారు ఎస్పీ సంజీవ్ కుమార్ గాంధీ. నిఘా కట్టుదిట్టం చేశామని, డ్రగ్స్ సరఫరా జరగకుండా అన్ని చర్యలు తీసుకుంటున్నట్లుగా తెలిపారు. జమ్మూ కశ్మీర్ లోని పుల్వామాలో పోలీసుల కార్డన్ సెర్చ్ నిర్వహించారు. ఉగ్రవాదులు తలదాచుకున్నారనే సమాచారంతో పోలీసులు సోదాలు చేస్తున్నారు. అనుమానాస్పదంగా ఉన్న వాహనాలను తనిఖీ చేస్తున్నారు. ఇటీవల ఉగ్ర కదలికలు ఎక్కువ కావటం, ఉగ్రవాదులు దాడులు చేస్తుండటంతో అటు ఆర్మీ ఇటు పోలీసులు పుల్వామాలో నిఘా పెంచారు. రంజాన్ పండుగ సందర్భంగా దేశవ్యాప్తంగా ప్రత్యేక ప్రార్థనలు చేశారు ముస్లిం సోదరులు. ఢిల్లీలో జామా మసీద్తో పాటుగా ఇతర మసీదుల దగ్గర ప్రార్థనలు చేశారు. ఒకరికొకరు శుభాకాంక్షలు చెప్పుకున్నారు ముస్లింలు. నెల రోజుల పాటు చేసిన ఉపవాస దీక్షల్ని విరమించారు. యూపీలోని అలీగర్లో ముస్లింలు ప్రత్యేక ప్రార్థనలు చేశారు. ఈ సందర్భంగా షాజ్మాల్ ఈద్గా దగ్గర పోలీసులు బందోబస్తు ఏర్పాటు చేశారు. పండుగ వేళ ఎలాంటి అవాంఛనీయ ఘటనలు జరగకుండా నిఘా పెంచారు. ఐపీఎల్లో ఇవాళ మరో ఇంట్రెస్టింగ్ మ్యాచ్ జరగనుంది. ముంబై ఇండియన్స్ టీంను ఢీకొట్టనుంది బెంగళూరు జట్టు. 4 మ్యాచ్లు విజయం సాధించి బోడీ కొట్టిన ముంబై టీం విజయ పరంపర కొనసాగించాలని చూస్తోంది. అటు 5 మ్యాచ్ల్లో 1 విజయాన్ని తన ఖాతాలో వేసుకున్న బెంగళూరు టీం ఈ మ్యాచ్లో గెలిచి తీరాలనే పట్టుదలతో ఉంది. రాత్రి 7:30 ముంబైలోని వాంకడే స్టేడియంలో మ్యాచ్ మొదలవుతుంది.